అద్భుతానికి అడుగు దూరంలో అంతర్జాతీయ యోగా దినోత్సవానికి సిద్ధమవుతున్న విశాఖ తీరం 5 లక్షల మంది పాల్గొనేలా ఏర్పాట్లు. నేడు విశాఖకు ప్రధాని, ముఖ్యమంత్రి, ఉప ముఖ్యమంత్రి. పవన్ కళ్యాణ్ గడిచిన 10 రోజులుగా ఏమయ్యారో తెలియదు కానీ ఈరోజు యోగా డేలో పాల్గొనడానికి వస్తారట. ఆయన ఫారిన్లో తన సినిమా షూటింగ్లో ఉన్నారు. ఇప్పుడు ఎట్టకేలకు పిఎం ప్రోగ్రాంలో పాల్గొనడానికి ఆయన వైజాగ్ చేరుకుంటున్నారు. అయితే విశాఖ వాసులకు యోగా ఏమో కానీ గడిచిన 3 రోజులుగా విన్యాసాలు తప్పడం లేదు. మొత్తం బీచ్ రోడ్ అంతా క్లోజ్ చేసేయడంతో 2 రోజులుగా మొత్తం ట్రాఫిక్ సమస్యతో విశాఖ విలవిల్లాడిపోతుంది. చాలా తీవ్రమైనటువంటి సమస్య. విశాఖ వాసులు ఇప్పుడు ఉక్కిరి బిక్కిరైపోతున్నారు. సాయంత్రం పూట అయితే గంటల తరబడి ట్రాఫిక్లో చిక్కోవలసి వస్తుంది. నిన్న మొన్న కూడా 2 రోజులుగా చాలా పెద్ద సమస్యగా విశాఖ వాసులు ఎదుర్కొంటున్నారు. రేపంతా కూడా ఇదే రీతిలో కొనసాగేలా కనిపిస్తోంది. విశాఖ వాసులకు 3 రోజులుగా ముప్పు తిప్పలు పడుతున్నారు. ఎందుకంటే ట్రాఫిక్ సమస్య ఆ మాదిరి పెరుగు. ఒక పెద్ద రోడ్డు మొత్తాన్ని క్లోజ్ చేసేయడంతో ఏం చెయ్యాలో పాల్పోయినటువంటి స్థితిలో విశాఖ వాసులు అల్లాడిపోతున్నారు. అలాంటి విశాఖలో ట్రాఫిక్ సమస్యలు తీరుస్తాం, అందుకోసం మెట్రో తెస్తాం అని చంద్రబాబు మొదటిసారి ముఖ్యమంత్రి అయినప్పటి నుంచి చెప్తున్నారు. మొత్తం దక్షిణాది రాష్ట్రాల్లో ఒక్క ఆంధ్రప్రదేశ్లో మాత్రమే మెట్రో లేదు. మరి అలాంటప్పుడు ప్రధానమంత్రి వైజాగ్ వచ్చి బీచ్లో యోగా చేసి వెళ్ళిపోవడం కాకుండా వైజాగ్ మెట్రో కోసం ఏమైనా నిధులు సంపాదిస్తారా? వైజాగ్ అభివృద్ధి కదా ముఖ్యం. వైజాగ్లో బీచ్ ఉంది కాబట్టి, అందంగా ఉంటుంది కాబట్టి యోగా చేసి గిన్నీస్ రికార్డులు ఇస్తారు, ఇంకేమో సాధిస్తాం, ఇదంతా ఘనతగా చెప్పుకుంటాం అంటే కాదు కదా. విశాఖ వాసులకి ప్రయోజనం కలిగించేలా రోజు వాళ్ళు రోడ్డు మీద ట్రాఫిక్లో ఆసనాలు వేయాల్సిన పరిస్థితి లేకుండా మెట్రో తీసుకురావాలి కదా. అలాంటి ప్రయత్నం ఏమైనా రేపు చేస్తారా? విశాఖకి మెట్రో రాదు. పోనీ విశాఖకి ఆయుపట్లో ఉన్నటువంటి స్టీల్ ప్లాంట్ 5,000 మంది కార్మికులను ఇప్పటికే రోడ్డుకి నెట్టేశారు. కార్మికుల ఉపాధి తీసేసి వాళ్ళ కుటుంబాలని రోడ్డు పాలు చేసి మీరంతా యోగాసనాలు వేయండి, మనకందరికీ గిన్నీస్ బుక్ రికార్డు వస్తుంది, ఆ గిన్నీస్ బుక్ రికార్డు మెడలో వేలేసుకుని మనం తిరుగుదాం అంటే ఎంతవరకు సమంజసం? కార్మికుల పొట్టగొట్టి వాళ్ళ పని నుంచి తప్పించేసి 5,000 మంది, ఒకరు ఇద్దరు కాదు, 5,000 మంది కార్మికుల్ని కూటమి ప్రభుత్వం అధికారంలోకి వచ్చిన తర్వాత విఆర్ఎస్ కావచ్చు, ఇతర కాంట్రాక్ట్ కార్మికులు కావచ్చు, ఏదో పేరు చెప్పి రోడ్డుకి నెట్టేశారు. కార్మికుల్ని రోడ్డుకి నెట్టేసి మీరు యోగాసనాలు వేస్తే మీ కడుపు నిండిపోద్ది, ఇంకేదేదో చేయొచ్చు అని చెప్పడం అంటే ఏమనాలి? చిత్తశుద్ధి ఉంటే ఆ విశాఖ స్టీల్ ప్లాంట్ ప్రైవేట్ పరం చెయ్యు, అది ఆర్ఐఎన్ఎల్ ఆధ్వర్యంలోనే నడుపుతాం అనేటువంటి మాటని రేపు యోగాసనాల సందర్భంగా విశాఖ వాసులకి చెప్పగలరా? విశాఖలో ఐటీ అభివృద్ధికి అనేక రకాల భూములు కేటాయిస్తున్నాం, వేలాదిగా ఎంఓయూలు కుదుర్చుకుంటున్నాం, కోట్ల రూపాయలకి సంతకాలు పెడుతున్నాం అని అంటున్నారు. 3 నెలల్లో వస్తుందని చెప్పారు టీసీఎస్. ఎప్పుడు? గత ఏడాది సెప్టెంబర్లో నారా లోకేష్ చెప్పారు. గత ఏడాది సెప్టెంబర్లో అంటే డిసెంబర్లో రావాలి. మళ్ళీ డిసెంబర్ వచ్చేటట్టు ఉంది. మరి వస్తుందా? వస్తుందా? ఎప్పటికి వస్తుందో తేల్చగలరా? అలాంటి ఐటీ ఇన్వెస్ట్మెంట్స్ ఏమైనా వైజాగ్లో పెడతామనేటువంటి మాట రేపు ఏమైనా చెప్పించగలరా? లేదంటే ఆసనాలు వేసి ఆహా సముద్ర తీరం, ఓహో చల్లటి గాలి, మంచిగా ఆసనాలు వేయండి, మీ సమస్యలన్నీ తీర్చుకోండి అని చెప్పి చేతులు దులుపుకుని పోతారా? ఇది కదా ముఖ్యమైనటువంటి అంశం. విశాఖ మీద నిజంగా చిత్తశుద్ధి ఉంటే యోగాసనాలతో రికార్డు సాధించడమే లక్ష్యంగా కాకుండా విశాఖ వాసుల సమస్యలు పరిష్కరించే ప్రయత్నం కూడా చెయ్యాలి. అదే అసలైనటువంటి అభివృద్ధి, అదే అసలైనటువంటి ప్రభుత్వ చిత్తశుద్ధికి నిదర్శనం అవుతుంది.